다시 작업 환경으로 돌아가서 그리고 두 번째 페이지 쪽도 그리드 뷰가 들어가야 되겠죠. 두 번째 페이지에 있는 이미지는 삭제를 하고 컨트롤 P를 눌러서 복사를 해서 넣습니다. 자, 이렇게 하면 첫 번째와 두 번째 페이지의 UI 상태가 정리가 됐고요. 자, 이제 데이터를 만들어서 여기 페이지 뷰 안에 있는 그리드 뷰 아이템들을 첫 번째 페이지 4개, 두 번째 페이지 4개 해서 8개를 만들어서 연결을 해야 돼요. 그런데 두 개의 페이지로 지금 페이지 뷰가 나눠져 있죠. 그래서 8개의 데이터를 만들어서 한 번에 연결을 할 수가 없어요. 따라서 그리드 뷰 1번과 2번에 각기 다른 데이터를 만들어서 연결을 해주면 됩니다. 자, 방법은 자, 우선은 이미지와 타이틀 데이터를 한 번에 그룹으로 묶어야 되니까 커스텀 데이터 타입부터 만들어야 되겠죠. 자, 커스텀 데이터 타입을 여기서 만들어 주면 되겠죠. 베스트 아이템스 1이라고 해줄게요. 첫 번째 페이지에 들어간. 그 다음에 필드는 이미지 패스 들어가면 되고, 두 번째는 타이틀이니까 타이틀 스트링. 자, 생성을 하면 베스트 아이템 첫 번째가 됐고요. 그 다음에 두 번째는 두 번째는 만들어 줄 필요가 없어요. 하나를 가지고 이용을 하면 되겠죠. 자, 우선은 요 놈 그대로 두고 앱 밸류에서 이쪽에서 두 개를 만들어 주면 되겠죠. 베스트 아이템 즉 원 타입은 데이터 타입에서 베스트 아이템 해서 리스트 4개씩 넣어야 되니까 만들고, 두 번째도 베스트 아이템스 2 리스트에서 여기도 4개 넣으면 되겠죠. 자, 우선은 첫 번째 베스트 아이템 데이터를 4개를 만들어 주는데 이미지 패스는 그대로 두고요. 디폴트 값으로 나오도록 그대로 두고 여기에 간단히 베스트 아이템 메뉴를 넣어 보겠습니다. 아메리카노 두 번째, 카페라떼 세 번째, 콜드브루 맞나요? 자, 네 번째, 카라멜 마키아토. 자, 이렇게 하고 두 번째 확인하고, 두 번째 아이템은 커피 말고 다른 음료로 넣어 보겠습니다. 4개를 만들고, 레모네이드 두 번째는 자몽에이드 세 번째는 파워에이드 그다음에 크림 샌드위치 임의의 아이템을 4개를 생성을 했습니다. 자, 이전에 우리가 앱 스테이트를 생성을 했음에도 데이터가 저장되지 않는 현상이 발생됐죠. 그러면 저장이 제대로 되었는지 안 되었는지 확인을 하려면 현재 상태에서 다른 메뉴를 눌러서 이동했다가 다시 앱 스테이트로 와서 아이템을 눌러보면 또 삭제가 되었죠. 또 저장되지 않고 날아갔습니다. 이런 현상이 있다는 거 여러분들 인지를 하고 작업을 해주시면 돼요. 우선은 이 부분은 플러터플로우 측에 정식으로 제가 메일을 날린 상태이기 때문에 좀 기다려 보죠.
이전과 비슷하게 다시 타이틀 영역만 작성을 해줍니다. 다시 갔다가 확인을 해보겠습니다. 자, 이번에 저장이 됐네요. 두 번째 안 됐죠? 자, 그냥 디폴트 데이터 상태로 연결을 해줄게요. 다시 갔다가 돌아보면, 자, 이번엔 잘 저장이 된 걸 확인할 수 있고요. 자, 페이지 뷰에서 연결을 하는 게 아니라 데이터를 그리드 뷰에 제너레이트 다이나믹으로 우선 연결을 해야 되겠죠. 리스트 아이템이니까. 여기서 동일한 이름으로 만들어주고, 자, 첫 번째 앱스테이트 값으로 연결하고요. 두 번째도 best items 2라고 해줄까요? 그리고 앱스테이트에서 두 번째 연결을 해주면 됩니다. 자, 그 다음에 첫 번째 그리드 뷰에 있는 아이템의 각 위젯을 표시를 해야 되니까 제너레이트 다이나믹하고 이미지와 타이틀을 연결해 주면 되겠죠. 그리고 텍스트도 연결을 해주면 됩니다. 자, 이 상태에서 테스트 모드에서 테스트 모드가 아니라 런 모드에서 확인해 보겠습니다. 자, 샵 메뉴에 하단에 보면 지금 데이터까지 연결이 돼서 잘 나오는 걸 확인할 수 있죠. 그리고 페이지 뷰와 그리드 뷰가 잘 적용된 걸 확인할 수 있습니다. 자, 뉴 프로덕트 부분도 사실 베스트 아이템과 큰 차이가 없죠. 조금 차이를 두자면 여기 보시면 예약 주문이라는 표시가 보입니다. 이 부분은 이미지 위에 스택을 줘서 컨테이너나 아니면 컨테이너 위젯으로 그려주면 되는 부분이기 때문에 어려운 부분은 없습니다. 따라서 샵 메뉴는 여기서 작업을 마치고 다음 시간에는 오더 부분을 작업을 진행을 하도록 하겠습니다. 감사합니다.